สวัสดีครับ สวัสดีพี่น้องไปสู่คู่สู่คนครับ พ้อกับบ่าวเฒ่าฮักนะแชนแนลครับพี่น้อง มาพี่น้องมา มื้อนี้ได้ซอยปลาครับพี่น้อง ซอยปลา ซอยปลาเนื้ออ่อน โอ้ เบิ่งติพี่น้อง ตอนโคโลคิเลเลย เอา กับต้มมานำพี่น้อง ต้มเอามาซดรองคอนำจักหน่อย บะ คึดอยากซอยปลา จัดตัวพี่น้องเนาะ เอา ผักกับผักแกล้มพี่น้อง ผักหนอก ผักหนอกน้อย ผักหนอกบ้านนี่นะ ผักซี่แหน่ บักถั่วนำพี่ เอ้า ของอีเหล่อยู่พี่น้อง กับผักกาด ผักกาดก็กำลังพอดีนะครับ ผักกาดกำลังพอดีครับพี่น้อง กับอันส้มผักเสี้ยนคือเก่า กับบักเขือลาย มาพี่น้องมา ใส่กับข้าวฮ้อนๆ โอ้ ลมโชยคือเก่าเด้อพี่น้องมื้อนี้ มาเด้อพี่น้องเด้อ แซ่บๆ กันกับบ่าวเฒ่าครับพี่น้อง กินอาหารบ้านเฮา แซ่บ มาพี่น้องมา โอ้ เนาะ หากินปลาเนื้ออ่อนมาเห็นตัวเนาะพี่น้องเนาะ กินแต่แนวแข็งๆ หลายเจ็บแข้ว ลมมากเลยเนาะ ต้มใส่ผักกะแยง หอมห่วยๆ เนี่ย ว้า บ่เอาแจ่วเลยพี่น้อง เอาซอยเป็นแจ่วไปเลย โอ้โห โอ้ย ก้าง โอ้ย ตัวใหญ่ก็มีก้างแง้มอยู่ตัวนี้ เอ้า แซ่บดีตัวเลยพี่น้อง เบิ่งใส่ถัง กินบ่เคยเบื่อ ส้มผักเสี้ยนเนี่ย อ่ะ พอดีครับพี่น้อง นึกว่าไผสิมาลอยหลัง มา ม่วนพี่น้อง ถอยม่อนถอย เอาไหม ตอนนั้นก้างแง่มก็มีอยู่ โอ้ ยุงเป็นยังไงครับ บักแข้งอันนี้ก็พอดีแซ่บอยู่ อีกอันหนึ่งบักแข้งขมที่น้อยหน่อยๆ นะพี่น้อง อันนั้นก็แซ่บขึ้นเลย เหล่ามาใส่ผักหนวกหน่อย โอ้ ขอโทษขออภัยเด้อพี่น้องเด้อ เหงื่อออก ลมอยู่หักเอา สมชื่อว่าปลาเนื้ออ่อนเด้อพี่น้อง เนื้ออ่อนเนื้อนุ่ม มาพี่น้อง ต้นส่วน ตะกี้นะ หาตึกแหนำห้วย ปลาอิหยังวะพี่น้อง คือปลานาง ปลานาง ปลานาง ปลาขบ โอ้ ย่างก็แซ่บเด้อตัวนั้น ย่างหอมๆ อันส่วนมึงพี่น้อง ยอด ยอดใหญ่ๆ กำลังพอดีกินอยู่ โอ้ ผักกาด ผักกาดน้อยนี่ ใส่กับลาบกับก้อยเนาะ พอดีเลยพี่น้อง ส่ำนี่ ส่วนเนื้อปลา ใส่ผักกะแยง หอมห้วยๆ เลย ต้มจิเปรี้ยวๆ เนี่ย คักน้อง เอา เรียบร้อย จวดแซ่บ ปลาเนื้ออ่อนนุ่มแข้วพี่น้อง เมนูนุ่มแข้วจักมื้อแหน่ กินแต่เมนูอันเจ็บแข้วหลายบ่ไหวเนาะพี่น้อง เอานุ่มแข้วจักมื้อ ลมช่วยๆ แต่ว่าหากเอา เอา บรรยากาศแต่ละมื้อนะครับ ซุมื้อนี้เปลี่ยน เปลี่ยนหยังวะติ ยามมื้อเช้าลมนะครับ สวยมาฮ้อน บ่ายมาครึ้ม ค่ำมาฝนตก บางมื้อตื่นมายามมื้อเช้าแดดฮ้อนแต่เช้า สวยมาครึ้ม สวยมาจักหน่อยฝนตกก็มี บ่ายมาพัดแดดเปรี้ยงๆ บัดนี้ เอา ตามแต่สินำทันล่ะพี่น้อง เรื่องของธรรมชาติ เรื่องของธรรมชาติมันก็เป็นสิ่งที่เฮากำหนดบ่ได้นะครับ เพราะว่ามันเกิดตามธรรมชาติเด้ คือจั่งสิ่งที่เกิดนำธรรมชาติ อย่างเห็ด อย่างจั๊กจั่น แมงกีนูนจั่งซี้ บ่แม่นว่าสิมีซุยามนะครับ มันก็เกิดขึ้นตามธรรมชาตินะครับ ฮอดยาม ฮอดฤดูมันจึงมีนะครับ มันบ่สามารถที่จะ เขาเอิ้นว่าฉีดยาให้มันเกิดได้ คือจั่งบักม่วง บักลำไยจั่งซี้ นอกฤดู บักทุเรียนจั่งซี้เนาะ เอา พี่น้องสู่ผู้สู่คนนะครับ อยู่ต่างจังหวัด อยู่ต่างประเทศนะครับ ไปเฮ็ดการเฮ็ดงาน ขอให้มีความสุขเด้อพี่น้องเด้อ ติดตามรับชมบ่าวเท้านะครับ บ่าวเท้าก็ลงคลิปคู่มื้อ พี่น้องหลายท่านก็ยังว่าทักไปเจอกันอยู่ตลาดหนึ่ง ไปเจอกันอยู่หม่องหั้นหม่องนี้ เอ้า เจ้าเซาเฮ็ดคลิปแล้วบ่ ว่าซั่น บ่ได้เซาดอกพี่น้อง แต่ว่ามันอาจจะบ่แจ้งเตือนพี่น้องนะครับ ก็คอยท่าเบิ่งเอา คอยท่าเบิ่งเอาพี่น้อง บ่เห็นหลายคลิปแล้วว่าซั่น บ่าวเท้าลงซุมื้อตั๊วพี่น้อง เอา ก็ว่ากันไปนะครับพี่น้อง เอา ฝากพี่น้องคือเก่านะครับ คลิปนี้ ซอยปลาเนื้ออ่อน ลาบปลาเนื้ออ่อน แซ่บๆ ฝากพี่ต้อนน้องสู่ผู้สู่คนสู่หม่องสู่บ่อนคือเก่านะครับ มักอะไรถืกใจก็แชร์บ่าวเท้านี่นะครับเด้อ สำหรับมื้อนี้ครับ สวัสดีครับ